ဘုန်းကြီးတို့ဒီကနေ့ဘဝအရေးစိတ်အေးရနေအောင်ကိုကိုကိုမေကွန်ထုတ်ကြည့်လူတိုင်းလူတိုင်းဟာဘဝရထားတယ်ကိုဘဝအရေးမှစိတ်အေးချရပြီလားဆိုတာဘဝအရေးစိတ်အေးဖို့ဘာတွေလိုအပ်တယ်လဲလို့ဘုရားမြတ်စွာကတော့ခဲ့တဲ့နှစ်ပေါင်း2500ကနေပြီးတော့ဟောကြားထားတဲ့တရားဓမ္မတွေဘဝတစ်ခုရထားတဲ့ပုဂ္ဂိုလ်တွေဘဝအရေးစိတ်အေးဖို့ဘာတွေလုပ်ရမလဲဆိုတာမှန်ကန်တဲ့နိလန်းကိုချပတ်ပြီးတော့ဟောပြောထားတာရှိတယ်သို့တော့လောကမှာရှိတဲ့လူသားတွေကတော့ဘဝအရေးစိတ်အေးဖို့ဆိုတာတခြားနည်းနဲ့ပဲတွေးပြီးတော့လှုပ်ဆောင်ထားနေရှိကြဘဝဥစ္စာတွေပြည့်စုံတယ်နေစရာထိုင်စရာတွေအကုန်ပြည့်စုံတယ်အလုံးလူတွေသိမရှိအောင်ဘဝတစ်ခုမှာရရှိထားပြီဆိုရင်လူတွေကပြောကြတယ်ဘဝအရေးတော့စိတ်အေးရပြီလို့ပြောကြတယ်တကယ်ရောစိတ်အေးရတာဟုတ်ကဲ့လားမရှိတဲ့လူကလည်းစိတ်မအေးရဘူးရှိတဲ့လူကလည်းစိတ်မအေးရဘူးဒါဖြင့်စိတ်အေးတယ်စိတ်မအေးရဘူးဆိုတာရှိမရှိနဲ့သက်ဆိုင်ရလားမသက်ဆိုင်ဘူးပတ်စံချမ်းသာတဲ့လူကလည်းစိတ်အေးရတာမဟုတ်ဘူးဆင်းရဲတဲ့ပုဂ္ဂိုလ်ကလည်းစိတ်အေးရတာမဟုတ်ဘဝတဏှာခကြီးကိုရှောက်တဲ့အခါမှာဒီဘဝနောင်ဘဝဆိုတာယုံဒီဖြစ်စေမယုံဒီဖြစ်စေဒီဘဝမှာရှိနေကြတယ်လူတွေကမိမိတို့ဒီဘဝရှိတယ်ဒါကတော့လူတိုင်းလက်ခံကြတယ်။နောင်ဘဝရှိတယ်မရှိဘူးဆိုတာလူတိုင်းလက်မခံဘူးပေါ့။သို့တော်လည်းဒီဘဝအရေးစိတ်အေးရတဲ့ပုံကိုယ်တွေရောရှိရလားဆိုလို့ရှင်မရှိနိုင်ဘူး။လုံးဝစိတ်အေးရပြီလို့ပြောတဲ့ပုံကတကယ်ရောစိတ်အေးရတာဟုတ်ကလား။မဟုတ်ဘူး။သို့တော်သူတို့ကတော့ပြောကြတယ်။ဒီဘဝမှာစိတ်အေးရပြီလို့ဒီလိုပြောကြတယ်။ရသော်ဘုရားသခင်ကိုရောမြတ်ရဲ့ဟောပြောချက်ကလောကလူသားတွေရဲ့အထင်အမြင်နေနဲ့တလွဲစီပဲဖြစ်တာများတယ်။အေးဒီတရားကိုလောကအရေးစိတ်အေးဖို့ဆိုတဲ့အကြောင်းချင်းရနဲ့ပတ်သက်ပြီးတော့ရသော်ဘုရားကသာယုဒ္ဓနိကေအာလာဝကတုတ်တံမှာဟောထားတာရှိတယ်။လာဝကဆိုတာအာလုံးသိကြတဲ့အတိုင်းပဲယက်ခလို့ခေါ်တဲ့အမတန်ကြမ်းတမ်းတဲ့ဘီလူကြီးတကောင်သို့တော့ဒီကနေ့အာလာဝကဟာထိုကဲ့သို့ကြမ်းတမ်းတဲ့ပုဂ္ဂိုလ်မဟုတ်တော့ဘူးဘုရားမြတ်စွာရဲ့တရားဓမ္မကို나ယူကြည့်တဲ့အခါမှာအမတန်မှလိမ္မာယဉ်ကျေးပြီးတော့သောတာပန်ပုဂ္ဂိုလ်ဖြစ်နေပြီသို့တော်လည်းဒီကနေ့မြန်မာနိုင်ငံမှာပယောဂဆရာတွေကအာလာဝကမှော်သွင်းတယ်ဆိုပြီးတော့ကြံ့ပြနေကြတော့မှရှိသေးတယ်။တကယ်တော့အာလာဝကဆာလာပီလာအာလာဝကဆိုရင်ကြံ့ဆရာရှိပါအောင်မလား။သောတပန်ဖြစ်သွားလို့ရှင်တော့အာလာဝကကကြံ့မဲ့ပုဂ္ဂိုလ်မဟုတ်တော့ဘူးတဲ့နော်။အမတန်လိမ္မာယဉ်ကျေးပြီးတော့သူကဘာပြောခဲ့တော့ဆိုရင်သောအဟံဝိစရိတာမိကာမကာမံပူရံပူရံနမတမာနောတံဗုဒ္ဓံသူပြောတဲ့စကားလေးကဝိဟရိတာမိတပ္ပဒာတရွာကနေတရွာတနယ်ကနေတနယ်တမြို့ကနေတမြို့ရသော်ဘုရားကိုလက်အုပ်ချီမိုးရှ िख ိုးပြီးတော့သူကသွားလာပါမယ်လို့ပြောတာဘယ်တော့ယဉ်ကျေးလဲဆိုဟိုမြို့ဟိုခွေရဟူမြို့ဟိုနယ်ဒီနယ်လျှောက်ပြီးတော့သွားတဲ့အခါမှာဘုရားကိုယ်တိုင်ဥထိတ်ထားပြီးတော့သူသွားပါမယ်လို့ပြောတဲ့ပုဂ္ဂိုလ်တူဖြစ်နေပြီဟုတ်ကလားအမတန်လိမ္မာယဉ်ကျေးသွားပြီသို့တော့တစ်ချိန်လုံးကတော့အမတန်မှချမ်းတမ်းတဲ့ပုဂ္ဂိုလ်ဆိုတာဟုတ်တယ်စိတ်ချမ်းခိုချမ်းအမတန်မှချမ်းတမ်းပေမဲ့လို့ဘုရားမြတ်စွာရဲ့တရားဓမ္မကိုနားလိုက်ရတဲ့အခါမှာအလုံးကိုတိမ်မွေးပြီးတော့ယဉ်ကျေးသွားတဲ့ပုဂ္ဂိုလ်တူတဲ့။အောင်ရင်းရှိပါတဲ့မှာတွေ့ကြလိမ့်မယ်ပေါ့
Alawaka bilucho kansura, no? Tuh di alawaka, yeswa biaga, nai yalai thaliu da biojare. Tu alawaka ka melum yeswa biaga psigere, deke ane tara bayngu adi nene jare. Tiga ni ane tara bayngu cijaya. Tu ane tara bayngu dale mimiru fu tamboshi lelu mata, no? Tiyanare kama salan sakwe ka adika mahogu. Tu tiyara mama lare laina centong seya tingang sari yabu ga yimji ula. Kubu ama pawa kai yu shaulane kama pe yari ga yeji dale sura durai durai tite napo. Yimji lare go yeji le tien bira tuama solusi. Nau songa chen yaude kama do kama yabu ula. Saja mulu, ye meji lagu, ye ji lelu, maten ya le ang, maten ma le ang, ye ji lagu le, ye meji bulu, maten ma ya le ang, ye ji lagu, ye ji lelu dia me, ye meji lagu, ye meji bulu, mandai dia me, coba tu mandai di bu tu, tiada mana naya le, naya biru, tiada naya untuk tenen, joshi mahu sene ladran tu le. Thế sự là các tao mà yo gặp nhau đó. Vì vậy mà sinh viên về tháp bì đó, bên này thì thằng thái yêu này yo gặp nhau bao nhiêu? Gặp nhau. Thôi đủ rồi, nhớ sau khi đi ra đó ha. Nào yêu nào tháp bì lại nào chân đồng hồ mà biểu vũ suy nghĩ. Chú đi ra ngủ, bị hoa phi thong gì mà mua vũ đấy. Ta cho mua nhớ sau khi ha, lâu ngắn là khu nhớ ra ho cái đấy. Nam bát đi cả bari yết tiền ya mày. Họ là ná thông ná tên ná vậy, no? Nào đây cứ gặp bà tí bà tí lê tuy chân tông á mẹ nó xô lù. Khi xa gá nè biểu yên tí uri kê nè bà tí kê bò. Tí chân tà chè gù, tí uri nè nè lê tí á mẹ lê tuy lê chân tông ná yá mẹ. Tí uri tà xì bì lê tuy chân tông lù mẹ yá rè tí á xô lè tí tàm bò xì mẹ mò hò gù. Bà chá mô lù, Ati nyan da khu ha, letu atong chaya re, ati nyan yu pshipo lu re de. Chago aplain lau de lu biyo cha ra bo. Letu atong chaya re piyanya ha, amedan matan bo shi de. Yaswabhi adhikhen kura miyaka, hori tautan pshila re, ane thaka kalu pshila re unsara. Sa chong liu duru li piyo, ala waka sa chong alam di ni cha. Yaswabhyaga, Dekharunga Alawi Pi, Alawi Miu. To Alawi Miu naga, Alawaka Biluji Paisai Biro Nethaya Pshete, Bhaima. Eri Bhaima Nya Benashi Donsu. Alawi Pi, Alawi Miu ne Matlamaka, Dosa Wama Nyaume Nyi Dibin Shire, Eri Nyaume Nyi Okma. ตัวเองผมไม่มันชีเรื่องเปลี่ยนตัวเองผมไม่มันก็เมียล่ะเลยสมมติเมียเพราะกำลังดูเรื่องเจ้าจ่าเลยที่เป็นนี่มายุคโซชีเรื่องผมไม่โซชีเรื่องเปลี่ยนจ่าตัวยุคโซผมไม่โซนี่เลยเป็นมันกูเมียล่ะเลยสมมติเมียดูเรื่องเราเที่ยงเที่ยงไหมยุคโซอ่ะที่เป็นกว่าจ้ามาจะใช่นี่เรื่องเที่ยงเที่ยง ก็กูทายจีว่าล่ะวันนี้ทายในมารุนที่เป็นกว่าจ้าทายในมุมหมดละแต่เกี่ยวเลยยุคโซสุดละที่เป็นมันนี่ละมหูที่เป็นเนสสับบิทุยเอ๋ผมไม่มันชีเลยทุยเอ๋ผมไม่มันชีเลยไอ้ทุยเอ๋ผมไม่มันก็ตาคัตชาผมไม่มันเนรคัตชาผมไม่มันเนาะนั่นมีอยู่สิตาคัตชาผมไม่มันซะทุยเอ๋ผมไม่มันนี่ติดกันเนสสับบิโรตีนี่เลย เอร่าที่ไกลนี่เข้าไรเลยสิตัวเองสาวผิวจ้าตัวตาตะคุแต่ช่วยโยกโซรีเอ๋ผมไม่มันจ้าหรอกรุกขัดชาลูกคอเลยที่เป็นงานงูดูยิ่งสีนี่แหละตัวเองมันมาเปียกผู้ตัวเอร่าจะมาลูกดูเรื่องนั้นนี่ไงนั้นนี่ไงสูบีโร่ชันชันท่าจ้าเรนนี่เอร่าเนบิมันมาเปียกอ่อนลูกที่แขกเลี้ยวชันบีโร่เข้าจ้าเรน Tak kata bayi mami ubi orang.
อาคัตถาสระตาคาสระติกะทาสระตีนี่ละติกะบ่มาตีชินี่เลยบ่ไม่มาหลุดติหลุดเปล่าเออติกะติกองคงไล่ลุชินเนาะบ่ไม่มานี่เปียวจ้าตั้วไปละมาเป้อะนี่มายกะซัวนี่เสียบ่ศีรอลูกเรียะเมียนล่ะซุบ่เมียนอ่ะแล้วก็มาลูกเรียะเมียสิเนี่ยบ่เมียนได้อย่าริกะอะหมายศีรอ๋อ ရှိတော့ရှိတယ်မမြင်ရတာတွေအများကြီးရှိတယ်မျက်စိနဲ့မြင်လို့ရတာကတခုတည်းပဲမြင်လို့ရပါတော့ဆိုအစင်းရူပါယုံလို့ဆိုတဲ့အစင်းတစ်ခုတည်းပဲယူရတာဒါဖြင့်ပုံပန်းတဏ္ဍာနေရောမမြင်ရဘူးလားဆိုသရံကအစင်းသာပြီးယူတာဟုတ်ကဲ့လားမြင်တာကအစင်းခြံနဲ့ပုံပန်းတဏ္ဍာကစိတ်ကူးပြီးတော့ပေါ်ထားတာဒါကြောင့်မို့လို့မျက်စိကမြင်ရတယ်ဆိုတဲ့ရူပါယုံကိုအစင်းလို့တလို့ပြန်လေးရှိတယ် ခေါင်းကြီးတို့ဒီလိုမာတော့ကတကကြီးတယောက်ကမေးဘူးတယ်မျက်စိနဲ့မြင်ရတာကာလာလားဖွန်လားသူကမေးတယ်သို့သောစာပေကျမ်းကအရာပြောမယ်ဆိုရင်ကာလာကိုလည်းမြင်ရတယ်ဖွန်လို့ဆိုတဲ့တရံကိုလည်းမြင်ရတယ်လို့ပြောတယ်သို့သောကာလာကိုမြင်တာကအဓိကကာလာဆိုဒီမှာကာလာလို့ပြောပြန်လို့ရှိရင်လည်းကာလာမဲ့တာတွေနဲ့ကြတော့တစ်ခါတမျိုးပြောရပြန်တယ်အဲ့ဒါကြောင့်မို့လို့ မျက်စိနဲ့မြင်ရတဲ့ဟာကိုဖီစီပဲအော့ဘဂျက်လို့ဒီလိုပဲပြန်တယ်မျက်စိနဲ့မြင်ရတဲ့အစင်းလို့ဒီလိုပဲပြန်တယ်အဲ့တော့အဲ့ဒီနှစ်ခုလုံးဟာချုံးမုံပြီးတော့ဓမ္မသင်္ကတိပါဠိတော်မှာတော့မျက်စိနဲ့မြင်ပြီးသိရတဲ့ဟာတွေပုံပန်းတဏ္ဍာနေပါထည့်ပြီးတော့မျက်စောပြအစင်းလို့ခေါ်တာသို့တော့ရူပလို့ဆိုတဲ့အရာသည် မျက်စိနဲ့မြင်ပြီးတော့စိတ်ကူးလို့ရတဲ့အရာတွေကိုလည်းထည့်သွင်းပြီးတော့ပြောထားတယ်လို့ဒီလိုမှာမျက်စိနဲ့မြင်လို့ရတဲ့အရာကိုနားနဲ့ကြားလို့ရရဲ့လားမရဘူးเนาะသူဟာနဲ့သူတစ်ခုစီအဲ့တော့လူတွေရဲ့မျက်စိနဲ့မမြင်ရတဲ့အရာတွေကလောကမှာမြောင်များစွာရှိတယ်နတ်တွေရဲ့ဘုံဘိမှန်တွေကိုလည်းလူတွေကမမြင်ကြရဘူးတဲ့ အဲ့ဒီတာခတ်ထဘိမှန်လို့ဆိုရက်တိခတ်ပေါ်မှာတီရှိနေတဲ့ဘိမှန်ကြတော့တိခတ်ကိုကုံအောင်ခုတ်လိုက်လို့ရှင်ထိုယုကဇိုးရဲ့ဘုံဘိမှန်ကြီးပျက်စီးသွားရုခတ်ထဘိမှန်ကြတော့တိပင်တင်းငုတ်ကျန်းနေသေးသည်များကလပ်ပါလုံးသူ့ရဲ့ဘုံဘိမှန်မပျက်စီးဘူးတဲ့ဒီလိုပြောတာလူတွေလည်းပါထူးတော့အိမ်ဆောက်ထားတဲ့နေရာမြေပြိုကျသွားရင်အိမ်ဒီမပျက်ဘူးလားအဲ့ဒီသဘောပါပဲအဲ့တော့ လူတွေကမြေကြီးပေါ်နေတာဟုတ်ကဲ့လားမဟုတ်ဘူးမြေကြီးပေါ်မှာအိမ်ဆောက်ပြီးနေတာဟုတ်ကဲ့လားယောဂဇုနတ်ဆိုတာလည်းပဲတိပင်ပေါ်မှာသူ့ရဲ့ဘုံဘိမှန်ပေါ်နေတာသူတို့ကြတော့ကိုယ်တိုင်လုံးလို့ရတဲ့အရာမဟုတ်ဘူးသူတို့ဘုံဘဝကကံပေါ်မှာမိတီးပြီးတော့နေရတယ်တဲ့ဒါကြောင့်မို့နတ်တွေရဲ့ဘဝကိုကံမဖလူပစီဝီကံရဲ့အကျိုးကိုသာမိတီးပြီးအသက်မွေးရတယ်လူတွေနဲ့အသက်မွေးပုံချင်းမတူ
Lola Wiriyawa, my midi bido, the Muyare, Josiah and Josadala. Cannot bar it, though, can in Tai Sound, Luluwa, Miau, Lola Wiriya Kuyare. Never, never wajada, Elum Ho Wood. Aloha can be the Tibetan Shani, can go in no Bamashima Moto Udruma, Tilo Solo, no? Pero Aloga, Biluji, and Yome, Onga Payman Yale, eh? Tore Dwana need a Boguri. Eri Yome Ni on Winani Javi Melo, Payman Yu Miara Mobu. Tolo Payman Yi Ashide. That's all we are at the Yedo, Eri Payman Yi de Matuabi Train Down it. Alaoga Bilujiya, Siwe Dwani. Tule Pian Yao Layo, Sidi Sore. Sidi Sore, Sir, Piahu Majinu Huli. Through Siyaine, Piahore Tiaga, Makaiku, Makai the Dreja. Kuba da Wim Hodo, Sita Asur. Surom Yasav Yago Doka, a mu mu beatable. Now Soma. Amadam Manshore and Dine to Palo Donsu. To a song of Yas of Yago, do bring my name a truck car unloaded. Mayahu. Now, so Jaro, do Palo Donsu. Shin Gorma, do Yakuma Jude,
ซาอูเร่บาดิลูกเวนี่ยาคู่เวทชัดตัวไล่บาสรู้ยาสับยาแล้วแกไม่ดูเสียงชัดท่าบอลรู้สิฮะชัดตัวไล่บาลูกเยอะเลยชัดเสียงท่าบีชัดตัวเลยเนี่ยสับยาดูว่าอะไรเด้อเส้นอะไรโอ้ดิลูรู้เลยท่าไปอันนี้จะยังลงมองทุกทำไม่ยากหรอกคู่ชัดตัวไล่บาสรู้แล้วกูเนี่ยชัดตัวได้แต่แกเวทูนับเยอะเลยไล่นาระห้องมหก สั่งจีโอเมสเองกูรอพยังเวงเงาสูไอ้เมฆาเวงเสียงเลยเวนาบอกว่าสุดพยังเวงละไอ้เนี่ยสามอย่างไอ้ลูกเนี่ยชั่วไล่องสูชั่วตัวไล่เวงไล่องสูเวงละไล่ไอ้เดี๋ยวลูกต้องงานเราที่อังตัวใครเนี่ยแต่ที่ดีวิลูกใครเนี่ยพยายามกับแบบลูกไล่ไปเล่าเนี่ยเราเนื้อสุดตัวเอซีแท้กูเนี่ยสามอย่างกูจะอ่านเนี่ยแล้วก็เล่าทำเอาชีวิตเจ๊ซีซีเนี่ยเล่า สิ่งส่วนนี้เรื่องลู่เดียวกูปุ๊บสิ่งส่วนนั้นเราเองปุ๊บวิ่งเราเสียไปสู้ไปกูละตัวเจน่าเอาลูกเลี้ยงปลาอะไรเด็กข้ามาลูกเจน่าตัวจีรีกะลิลิลิชอบอะไรข้ามาอเมริกะลิลิลิอะไรคู่กูเนี่ยโอ้ใครมีตัวลูกเช่นลู่จีรีเราเดมอลาอุปมาเมกะเลทายเนี่ยใจมีลูกกะลิลิอะไรน่าตัวลูกโอเรสเช่น ดูจี้อะก็เลยทายว่าแกใจองค์แกใจองค์แกสุดใหญ่เลยเด็กข้าจะรอกะลิลี่อะจีน่ามันตัวนั้นสิกูซาละกะเลยทายง่ายเลยกะลิมานาราเจ้าป่ามันละเจ้าผู้อาลูกดารู้สิกูกูซาละอะกูเลยว่าอาลูกก็ไปดูจี้ตีจันจันแค่ทันนี่เลยสิลีเปียวเปียวตัวนู้นพยายามดูใครน่าลีเล่าอะไรเด้อเราส่งดัดดิอะ อาจารย์ข่ายบีรอสรุปท่าอาจารย์ยาวได้ข้าจะรอบลูจี้เอ็นที่เด็กขาดช่วยเนาะที่เด็กขาดช่วยเนาะงาชีรอนเดชองข่ายบีรอเปลี่ยนลายเมสโซบีรอตุสิเทมาเอลุสิกูมีเดที่เด็กขาดท่าลายเนาะมันได้ดาวชีรอนเดชองสวยบีรองาเปลี่ยนไปเลยเอเดนโลเลสิกูบีรอโคโรเบย์มันเนี่ยก็ชัดตัวว่าเลือดสลบยาสับยาบาบีรอ มาไม่ชอบทางกูเลยไม่รู้จะน่าเล่าเลยแต่ไม่รู้ดีลูกเยอะหรือส่วนลูกเสียงจริงเลยที่กองมังกรเนี่ยจะทำอะไรไล่ลูกเสียงไม่พิจารณาดีใช่ไหมไม่รู้จะน่าเล่าลูกเสียงหรอตู้เสียงเทมาอะไรบ้าบอลอะไรนู้นโอ้ที่ยังก่อนมาติดตะกูจีเสียงตะกูอะไรจะเราเลยนู้นยังน่าเว้ยมาเสียงจะเนี่ยแหละตู้กงดีเนี่ย ที่จะขาดช่วยน้องงาชีรอมเนี่ยช่องกายมีอยู่เพียงไม่รู้สิกูนี่เลยตู้เอร่าตีเลยเอร่าดีลูกบอกกูงาสิยาวแล้วนะแล้วหัตถ์เราไม่ใช่ฟูทำไมเนี่ยประเทศเด็กเมโกนี่ผมว่าเย็นเนี่ยประเทศเด็กเมโกนี่งาเมโอเมงาตีเช่นนี้ได้เลยสิเด็กเมโกมองสัตว์ตัวกูมีเลยตัวที่เมโกนี่อะตัวเบี้ยยาอะไรเราไม่รู้สิ ตู้มีบาร์เรียเสสเมโกเนอพีอยู่ตู้เต็มไปทั้งเอริเมโกเนอพีก็ทุกทรัดิชันลูกเยาว์บ้านผู้บ่มีบาร์เลทเกเรียดีอเมเนอพีลีรีมาทั้งตู้เลทเกเรียเดียวกันจ้ะรออเมลีรีเวจามีรออพีรีเปียวที่พีรีติเช่เขาก็ละทั้งที่ไม่ได้ยังดีลูกเวเปียวได้เดมอนะ เออเนาะมีพี่เรียเต็มทาร์สซาลีจีโร่จะชอบเยาว์ตัวจ้าเลยพ่อละอาลาวก้าอะไรที่ได้ไหมมีพี่เรียเต็มไปทาร์เลยเพราะว่าเย็นเนี่ยประเดี๋ยวมีคนเนี่ยพี่ลีรีกูตู้เต็มไปทาร์อะไรเงี้ยเต็มไปทาร์ลีรีเยาว์ตัวเลยข้าจ้าเนาะตู้เขาเนี่ยมาเมลีรีไปจันทร์เลยพี่ลีไม่ใช่หรอกแต่ที่ดีเมเนี่ยพี่ก็พยายามอะไรเราดีพี่ลีก็ดูสิก็หาเรื่องนู้นส่ง ก่อนว่ามีสอบยาเลยเส้นป่วนตัวเลยก็ต้องมีสอบยาห้องเกเรหาเลยเอร่าเดียวเส้นเส้นมาด้านล่างก็ต้องมีสอบยาเส้นเส้นห้องเกเรมีเนี่ยพี่ลีเดียวตู้ผู้ว่ามีบาร์เดียก็เส้นเส้นมาด้านล่างเกเรบีโร่ตู้ที่เอาเยาว์ละแต่เมื่อตู้เลือดเจอเราพี่ลีเปียวตัวพี่ลีเบิกงเอร่าตู้เสียเทมาตีเจนนะได้ตีเจนรู้
तू भाई मैं मौगा चौपचा तुआरे सहया यदि विवारे सोलोचन तू आर खा रहे तू ढकूने सहया यदि तू भाई मैं मौ सेनलाऊं लोबी मेकोने मेरा वे वापिस नहीं हुए नहीं से भी लो लाई रहा तू ढालो नहीं चाह तू लो नहीं चाह तू लो जने मेकोने अपशे वो में आऊं से तू सही सूरे वापिस नहीं हो गांवला से भी लो अरे यदि रे नहीं से भी लो नहीं श คุณยศพี่อันนี้ดีเลยค่ะเลยดีเมื่อกี้เมื่อวันที่สิบกุยอะไรเมื่อกี้นี่ก็เพราะว่าเย็นเนี่ยพัฒนาเรื่องเมื่อกี้นี่จีบเอเมจันจันดันเนี่ยเป็นลูกจีเดียวกันเมื่อเรื่องเมื่อกี้เนี่ยเพราะว่าเนี่ยพัฒนาไปเพราะว่าแต่โมชีเดเลสุราเซนจ้าจีบที่เมื่อเนี่ยพี่ฮะแล้วก็ลูกดาริเอเมียนเนี่ยใกล้ชิมากใกล้ ตัวเด็กเกิดมาโอชีเด็กชีรีเด็กตัวประมาณตัวไม่ไรเด็กเมกงยาสับยากะยาสับยากะชอบเด็กยาสับยากะเอ้ไม่ไม่เจนเลยส่วนไม่บ้าแต่ข้ามาสู่ไม่ไหนเนี่ยคุณดูไรเด็กค่ะตัวเมกงเด็กกูสับไม่เลยนั่นหมายถึงเมกงอ่ะบาลเลยเลยส่วนโลกมาเด็กคำสั่งอุตสาหะเลยที่เมกงไม่ แล้วก็ลูเรียร์ว่าพี่อาจารย์เล่นลูกสนุกจริงจริงเลยเส้นช่วยยันนาฬิกาแต่งบุตรเรียนลูกสนุกจริงแล้วก็มาพากองลงลูกมีเบ็ดเบ็ดเสียวสากองลงลูกสวยพี่อาจารย์มาบอกเสียงกองลงลูกช่วยกองลงลูกมาพี่อาจารย์เวรุล่ะปรมยากองลงลูกดีลูกเป็นพี่อาจารย์มาแล้วก็ลูกดาริแล้วก็มากองลงพิเศษอุตส่าห์สระปาเล ตัวไม่ได้ไม่กงนะเพราะว่าเนี่ยดูเลยอันนี้ลูกเรียกได้ยาลูกเรียกไม่ไล่แม่ส่วนอพเชียไม่ไปทำอพเชียไม่ไปทำได้ลูกจะได้ลูกก็ได้บ่ช่วยลูกจะได้ลูกก็ช่วยลูกเยอะมากเลยตาลูกจะได้ลูกก็ลูกเยอะมากเลยเข้ากันละอพเชียเรียกไม่ไปทำไหนมึงละทำไหนเนี่ยก้าวส่งพิเศษอุตสาหะบาลเลยลูกสุร ยศว่าพี่ไล่ด่ากันแล้วก็ลูดีเย่มาด้วยมีเย่พี่มีเอาไว้ยศว่าพี่ว่าพี่ร้องสิแต่ถ้าเดี๋ยวหาข้อสงสัยเกิดที่พี่เย่เล่นได้มั่วเปล่าที่อ่อนตัวร้องสิสวัสดิ์สิเย่ดำมั่วจี้อ่ะสิงหาดำมั่วสิเลยมันเนาะเอ็มดำมาดำมั่วสิเลย ช่วยหาเลยไม่ได้มาดามุชีเลยอารมณ์ที่จะเนี่ยเป็นยาริเลยไม่ได้มาดามุชีเลยจะชอบไปเสียวสารีเลยดามุชีเลยตัวเอริดามบูฮะดามุชีเลยยันนับไปสี่เลยฮะฉันดูมีงาบ้านเนี่ยเป็นไหนนั่นละไม่เป็นไหนมั้งเป็นไหนเออดีบัวเดี๋ยวแม่คุณเนี่ยเข้าตัวเรื่องไปสี่เลยยังไงสิสวัสดิ์เซนจีเลยบอกกูเลยเว้ย เซนลูจะเนี่ยบอกกูเนี่ยด้วยเองกูเสียลูยังไปอยู่มันตัวอุล่ะเราสองกูอันนี้บีร์บอกว่าจะคือส่งตัวลูเซนแล้วกูไปเนี่ยเซนมาทักกันอย่างอุล่ะทักกันอย่างเลยที่พี่สี่ดัมโบฮะเชิงกาลาไปเนี่ยจีเมะเต้าเนี่ยจีเมะส่วนอันนั้นตัวเราเนี่ยอันนั้นเลยอันเดียมยาเลยมันยาอุล่ะเราจะทำยาได้ขนาดนั้นจะวัว เนาะภาษาจีนเรียกว่าเวนไดดามมาละเอ้ภาษาสีลาบีสโลชินอันนี้เองกูพิกคนนี่ละลูกจ้าพิซิโอซาชันนาลีลีมาเจ้าอย่างกูละเจ้าอย่างเนี่ยพิซิโอซาชีเดปกัวทูพิซิโอซาเย่อันเดียเจ้าเอเมดามาไทยแลนด์เจ้าอย่างมีสุยนี่ใช่ยาด่าเล็ดด้วยเป็นพวก ไม่ใช่ดาวน์ดาไม่ใช่จ้องยาแล้วก็ใช่เรื่องพิเศษอะไรก็ไม่ใช่เรื่องลูกดาวน์ดาเลยใช่เรื่องลูกบาปเยอะเลยจ้องจ้าเลยสุดาปูบ้านเนี่ยเราเปล่าละต่อเลยที่ข้าแค่เนี่ยมีการติดดาจีเนี่ยหัวไอ้อะไรเสียงชาดีอัฐานอะไรเสียงชาเนี่ยที่ลูกเชื่อมันอยู่ละ
Eno di bisio sanga lugu ajo piu ni dala lugu nesa ni dala. Tekea nesa ni dala no. Eno nesa ni de yao tu de ku kong long bisilu di lu nama dalu kebam. Mepsi pu. Tajang bu kong long bisilu ma konai bu. Bisio sanga di lugu nesa dade psasi dade sura. Yaso biya kura ingu ga hotara shi. Kanandi boga tomeda nosa para kawedi no. Di boare magawu pawama. Di siyo sawo jambiu biyo di boama. Aluye daikai atapsa kayare lure shire. Di siyo sa jau namboama pita boa yau doare lure shire ngeye ja doare lure shire. Di siyo sa ga du doka pi doa. Doka lure yaro di de e. Shuri ngwiri chanda lo shi, di bisi yo sari ga, gong lo ngadwe chanda duka bili me lu, di lu mte nyau la. Toto chanda rin bira hoga la. Sien duka ga pu miare no, chanda ra bira nene li ye. Hala. Sein le shi lo, sein le wo biro, sein le ka kalipan biro. Hong le yang lai lo, wengene bia lu a, chenji re di yada li de kuwe kan lo yam. Pobira jauh ni ada, hokala. Ada jamu lo. Pisio sa biri chanda duka sura. Emetan nevi, emetan do down ni. Dah jamu, mian sun osa lo konai mama la. Mak konai lo mian sabia. Apsi di loga lu dari apsi ni sanjen ni de. Mian sabia ga. Tadi dia waitan puri dada ditan alaga dia melai dia mian sabia apsi la. Loka ma luri fu kaunzong osa sura dharadiya upyo raade. Dajin kaumi dharadiya sura bhavilu kaunzong osa pyo ra. Loka luri ha dharadiya mishi in dhana kaumu loba mala. Bila go saudi ba mala. Kamatham bhavanayo atho ba mala. Mithogu. Tadhalo sura sewinza muli yongji muli goma chikhambira luri ha. Dana kaumu lode. Dana kaumu lode poko di bhuvatan liya ma chana dukha abhi ya jara ajiwe. Hoka na? Noga ma da teji pshadware poko di ha. Ji. Kukua kulete kujuza lo sisen osa yala ra mishi umo ushire. Dala kambi ma kai miere. Bhuva ma alon chana de midasu engu yawla gosura paduga pora. Kanpora, kulu dana kamu teradia si kediri macam teradia agak boleh delu jolu ya, okelah. Chandra midasu, eh malu lab sepo ya tu. Teradia si kedu, kudu kamu ri lokhe di macam, ho teradia agak boleh dah. Tu ma pensai na barong sini, tadhasure usa pensai ne, tadhasure usa pensai luce. Sodika sura tathemyo yilepshithave, sodika tathemji bhajaan tathemshithu, tathashikalu hurunga. Sadila tathemya bhajaan tathemshithu, tathashikalu. How can that? Tathavu yinti thabiro guru kamburi lokelu, sodika ru, sadila ru, pouna ru sura tathemri pshilaya raate. Pouna ru miyasolo shi, chi, luraga nene yalaitaga miyaji. Chantara mejigere gongnong shuipshe toa. Tadiva peera ro, tathaga peera. Oh, tathaga peera. Dajangu, tathaga peera pisi yosa solution. Chalapisa siru miyahu along kai maare. Tathajang yala re pisi. Tathashi nevi solution. Bhavatnandariya khayi toa loshin. Amyedhan piso nung lao ni nai ne. Dajangu, tathasure osa pabo yejire. Chane osa dikam haupu. Terasa re osau, tak kurang juga le, luyu tak kelu, mewu de, hokalah. Tanda yang kiri dua re kama, tanda halus sura, tipisi osau, pan dua re bagus dia ha. Lupa ni le cetan, nafsi lupa ni le cetan. Peniaya wajib cetan caca, sisi osau, pipi wawa ni cete. Tanya mulu, tanda sura osau sih, konaga senji boleh. Hala, makanya nahu, suci boleh makanya nahu, taksi boleh makanya nahu, kasih boleh makanya nahu. Tajamu biola, jika tajamu nyasa biaga pira, tadi dah wedan, buri dah datetan, tetapi asal ada ke usah.
โอเคแล้วก็มาญาติเนี่ยตั้งแต่ยามมาเนี่ยลูกทำไมมาช่างนั่งเรื่อยลูกเรื่อยมันเนี่ยแต่ละเดียวยังขันทาร์เรกันจูบีลูกช่างนั่งจาราจีเบ้กามะกังวลจอมลาวิสุลุชินพานลูกลูกเจ้าสีดัดกันสีเด็กปุ๊กมาอมยันเนี่ยชิดช้อนเนี่ยแล้วก็ลูกเรียนลูกเรียนจูซาจาราเบ้ลูกเรียนลูกเรียนเอาสีบ้าพี่กันละพี่ผู้ มาพิจารณาเรื่องสิ่งที่เชี่ยงกันก็เลยจะคลีดสิ่งนี้ทีเดียวเรื่องก็เลยจะจำมือถ้ากูยืนยันมีเรื่องยศสัญญาตัดที่ดาวไว้ดันตราเดียหาตะเคียนก้าวส่งน้องอุตสาหะคือว่าเราพูดอยู่ที่อาเชกันตัวเดียวไม่ได้ดูบอกว่าอายุเมื่อสิบเอวยาจะพับพิสิสุแต่ถ้าสุรเอพิสิสุถ้าเป็นตราสุรเอเป็นลูกหักคอร่าเลยลูกสุ กูต้องกำมือลบหัวเสวยงานนี่ด่านตระยงจีระตั้งแต่หมอบผู้พยายามตั้งกายงจีเร่ก้าวหน้าลงยังก้าวหน้าพิเศษลุเล็กขันเนี่ยเอริเล็กขันบีรักกูต้องกำมือลบหัวเสวยงานนี่ด่ากูตัดหางลูกคอเลยเข้ากันตัดหางสุดาเอราวพี่อ๋อเสวยงานเรียงจีเร่ตระเดียไม่มีเสียเท่ามาพิลล่าด่านเนี่ยเดียวนี่อีบาลุยังก้าวมือลงเสกัดลูกบูดามุเสกูละ ลูกบ่ทำบุญสิกูลาเนี่ยตีลาสาวดีบ่อุโบสถบ่สิกูลาเนี่ยกรรมฐานอัฐบุสิกูลาเนี่ยเอริสิกูเลี้ยงเช่นไรเองก็ต้องนำมาตราบเชื่อปีดูนะมาปีดอ๋อเนาะเอเรนุสิกูไม่ยากเลยอุสิ่งตราดียามไม่ใช่กูรู้แบบเดียวว่าลูราดคูเรเรมาบุเนาะตัดหาสุราลูราดคูเรเรมาบุกูดูกำมือมาเสวยงานละกูจีเลย เดี๋ยวเอาไว้ตัววีรเดี๋ยวน้าออกมาเวสุดเลยสิกุลีอ่ะไปดูจอมปอร์อะไรตัดหาจอมปอร์อะไรตัดหาสีเรปุกุฮะเดี๋ยวน้าเจเน่เดตุรอดูมีอะไรกูสิกะผู้มีเงินเนี่ยลูกเจนตันเงินเนี่ยฮาระตัดหาสีเรปุกุยังอ่ะต้องเจ็บเดี๋ยวน้าเจน่าฮะตัดหาจอมตุรอดูมีอะไรกูสิกะชนะเลยตัดหาจอม ลูกเจนตันเนี่ยน่าเลยตราเวลูกเจนตันเนี่ยน่าจะคุเรงอุตระขอรำมหาภูเลยแต่เจ้าหมู่ดาวเรนนั้นนับจีกันนั่นดีกันตีกันนี่จ้ารู้ตัวไม่สวยนักกูมาเลยจ้าเลยเนี่ยสิ่งกูเลยเนี่ยทุกทีผมก็อยากอ่อนตัวข้าวส่งน้อยอยากอ่อนยูเอริข้าวส่งน้อยอยากกันเลือดส่งชงมาขันเลยลูกสกาลีต้องงมมาเลยจ้าเลย ทุกทีผมก็ตัวสุดาลูบีตัวลูบีอะไรอาการส่งอายาวยาวอยู่สุดาตราดียาวก็เปล่าอะไรเอริย์ก็ส่งน้อยยาวเลือดส่งชงมาขันเนี่ยสุดาตราไม่เปียสีเนี่ยลูบีอะไรท่าท่าไม่ท่าส่งลงล้อบีเข้ากันละนับียาวพูยาฮอดีตราดียาสีนับียาวพูยาเขยมาเขยโน่กูต้องกำมืออาหารลงฮะตราดียาสีบ้ามาเขยดูตาวก็เปล่าละเนาะ เอ้าจะมาลูกล็อกกันมาเอาเงินมูจีพัวมูซีเซอสารียามูเย่ชีกันจ้าส่งจังเดียดีตัดหาดาบเชปานเลยเด็ดจะมูตัดหาดีก้าวงงงพิเศษสารลูกที่จะขอดจันนาริกะตู้จังยูบียาลารามูตู้เล่าดีกามจ้าบูเด็ดอาลาวกายมีเด็ดเมกงฮะเพราะว่าอายุเนี่ยปัตตาดามถ้าจะมูที่อาเชกันตัวเจมเรย์ได้ดู กูบอกว่าเย่สิเอวอย่างข้าวส่งพิเศษสารชาวยามากันเราตัดหาไปที่จะคู่กูตั้งนามว่าพิเศษมาพิเศษนี้พิเศษอังโลกชาไม่บอกว่าเย่สิเอวเลยเข้ากันแล้วถ้าคุณดูว่าไม่ดีเลยทับไปแล้วเกิดตู้ตู้สีนอตู้ข้ามาเวดีพาลูกยิ่งชั่งน้ำเลยแล้วก็ลูเรียร์เราไม่จ่ายพาลูกยิ่งชั่งน้ำเลย ไม่ยังไหวแล้วบอกผู้หญิงใส่บอกว่าไม่เบี้ยวละแต่ชอบเบี้ยวดีเลยนั่งลงดีชั่วโมงเบี้ยวดีเช้าชั่วโมงเลยเบี้ยวคุกเข่าพี่เรียดีดูมันลาวละลาเลยพาลูกหญิงชั่งน้ำเลยสุดเลยไม่กงยังพี่พาลูกหญิงชั่งน้ำเลยเพราะว่าอายุมาแล้วก็ลูกตาลีพี่ก็อ่ะพออย่างเลี้ยจีบีรับพี่ละ พาลูกยังชั่งน้ำรู้เป็นเลฟี่ใส่ฟุ้งกว่าพายังไหวแล้วกว่าเช็ดทุกว่าเดี๋ยวลูกก็จะมาเวเอาดมนะ
ยาสวาบยาเราเป็นลูกพี่เราอาลาวกายมีธรรมะกูจินต้องรู้สิไม่ใช่หรือไม่ฮะที่ยาสวาบยาเนี่ยพี่เนี่ยโลกาลูเรียตัวเนี่ยใกล้กันละไม่ใกล้ผู้ธรรมะกูจินต้องเนี่ยสิธรรมะสวาบพาพี่เราเราไม่อารมณ์ดีดีรับเชื่อเจ้าไม่เบี้ย กุฏละกามาปัฏฐาเตยาเสวาตีเรนอกุฏละกามาปัฏฐาเตยาเสวาสุระกายตุสระโตมาวสีตุสระเลวะมโนตุสระโตมามโนตุสระกันนี่ทราบอยู่เปล่าธรรมะสุระปาระตุมยะปิสีโกกุปิสีเพลุมุมะชิยาอุนะมะติเข้ากันอนาภิสาลูกขอเลย ตุ้มยาเป็นสิ่งมีมงจูเรศสุดตุ้มยาเป็นสิ่งที่มีก็เป็นสิ่งพิเศษในโลกอะไรก็เป็นซะอะไรก็เป็นซะก็ช่างยามเอเดทันนั่นแหละที่ตะคุใส่เทวามาพิจารณาเองพี่เราจะส่งเรื่องต่อปุ๊กปุ๊บเปลี่ยนสีตัวอ่อนส่งช่วงตัวอ่อนที่ก่อนเปลี่ยนสีตัวเองก็มาเป็นที่ก่อนทุกข์ยาวตัวเองก็มาเป็นสุดเลยอดุยไม่ดุยกันเนี่ย ที่กองจีบว่าว่าจะดิลูเซียดูใครก็ลบไปเลยสุดเลยด้วยมีว่าด้วยว่าแล้วการลูเรียสิ่งนี้จะบอกได้ยังไงกูว่ามาดูหมดละตุ้มยาเป็นสิ่งกูเป็นสิ่งพิเศษในสิ่งนี้จะบอกได้สิ่งเรื่องลูเรียมีอะไรสิ่งเรื่องลูเดียวดูใครยกตัวสิ่งนี้ด้วยเรียมีอะไรสิ่งจ้าเลยเข้ากันละเอริลาวันเนี่ยปัจจุบันด้วยเรีย ท่านนั้นเป็นเด็กด้วยเลยแต่มโนกันลูกขอเลยมโนดูสไลลูกขอแล้วเด็กคือการกันยิ่งจะเล่นมาขันดีเลยยิ่งเบียดท่าเลยมาอยู่เนี่ยมีไม่สาดได้ทีเอร่าก็มโนดูสไลเอริมโนดูสไลเด็กก็ช่างเจียมบีโร่มันกันเนี่ยมีการกันยิ่งจะเล่นขันยงจีเลยมันกันเนี่ยมีตามาได้ทีเสียไหมอ๋อตุ้มยาเป็นสิ่งกูเป็นสิ่งพิลูเลยสุดเลยล้อบ้านเนี่ยด้วย ลูกเดียวดูข้าวเสียเช่นเด็ดท้อตาเนี่ยด้วยเด็ดด้วยเอริด้วยมีอยู่ดีเก่งเช่นบีร์กังกันยี่จูเล็กหันยงจีเด็กเล็กหันดีมีเนี่ยตามมาได้ทีเลยอ๋อเอร่าหาธรรมะเอริธรรมะโอ้เช่นต้องรู้สิฉันทำไมเนี่ยอ๋อแต่จะคุณเนาะแต่ข้าวิสิตุสไรเลวะ เลยไม่เบียวมันเอาไปเบียวไหมอะไรนู่นยังสิ่งเจดีเลยไม่เบียวมันเอาไปเบียวไหมคงไม่ได้บูเดียวเนี่ยเดียวยิ่งอยู่เอาไม่ลงไหมยังเบียวอะไรสักอย่างไม่เบียวชดอะไรสักอย่างเบียวไหมยังเจดีเบียวไหมจูไม่สิ่งเดียวแต่บูไม่สิ่งเดียวสักอะไรกูไม่เบียวจูสิ่งเดียวจูสิ่งเดียวสักอย่างกูจะเบียวไหม เอร่ากันมโนทุสไรมโนทุสไรเลวาลูกขอเอร่าธรรมะมโนทุสไรกับอาธรรมะธรรมะเนี่ยอาธรรมะกูเคยบอกลูเลยเข้ากันมโนทุสไรเลวาดีการวิสิทุสไรเลวาดีธรรมะวิสิทุสไรเลวาดีอาธรรมะอ๋อธรรมะกูเช่นตัวมาลูกที่ลูกเดียวแล้วการลูเรียจีนี่ ก็นกเลี้ยงกูไม่ใช่ไหนวะไม่ใช่ไหนเนาะอามาเบียวไม่ทราบเบียวหรอเลี้ยงเบียวเลยเอากันละเดี๋ยวเนี่ยเดี๋ยวยิ่งเอาเสียสับปีเราเบียไม่ทราบเบียดูไม่ได้เอาเราเลยชั่วโจทย์ตาเบียวไม่ทราบยังยังใช่ไหมเบียวอ๋อยิ่งเจี๊ยบเบียวยังยังใช่ไหมเบียวเลยชั่วเมื่อเพียงเดือนเพียงเลยเบียวเลยชั่ว ดูเรียนนู่นเนี่ยมันก็มุอากุดูเรียนอาตมาเรียนเลี้ยงเจนดีรอนี่จ้าเรียนเรียนนู่นเนี่ยอาตมาเรียนเจนตรงนู่นเช่นฉันน่ะดูข้าวเวลีเมย์แต่จะมุธรรมะเจนตรงมาอ่านรู้ที่รู้ก่อนเนาะน้องกายทุสไรเนี่ยกายทุสไรตรงมาตุ้มยาเดตัดหาตุ้มยาอุสาโคระตุ้มยาอุสาโอมาเดียนี่เนี่ยยาอยู่ละกามก็อายุกี่สัปดาห์มา กามาเกิดสาริมาธรรมะเนี่ยสังเจียนบีโร่มามาอยู่ยังเจนตัวน่าอ่ะลูกเอร่าก็อาธรรมะตุ้มยาแต่ก็ตัชเชมาสังเจเนตุ้มยาอุสาญาอยู่เชมาสังเจเน
ธรรมะกิสาริมามามายินปิโรชิมาช่องเจเนจากะธรรมะอ๋อปองไล่ได้ขาจาတော့อะธรรมะกะอกุตละกรรมปฏิฏฐะเตยะ 7 ကိုရှောင်းနေတဲ့လမ်းကြောင်းကိုကြည့်လိုက်လို့ရှင်ကြည့်လေမြတ်စွာဘုရားကအာလောကကြီးကမေးတယ်ဘာကိုကျင့်သုံးရင်ချမ်းသာနိုင်တယ်လဲဆိုတော့မြတ်စွာဘုရားဓမ္မကိုကျင့်သုံးရင်ချမ်းသာနိုင်တယ်ဓမ္မကိုကျင့်သုံးရင်ချမ်းသာနိုင်တယ်ဆိုတော့ဘာပြောတော့သူများတက်ချင်းမှာရှောင်းရမယ်သူများဥစ္စာခိုးချင်းမှာရှောင်းရမယ်သူတော်ဘာသားများကျူးလွန်စွာကားချင်းမှာရှောင်းရမယ်ဟောကိုတိလက်ရောက်ရှောင်းရတယ်နှုတ်နဲ့ပ
เดี๋ยวเนี่ยเดี๋ยวยินยอมนะพอเปลี่ยนไปยังไหมจันทร์เนี่ยสิครับเปลี่ยนแล้วชาวอเมริกันจะได้ไม่สวยเปลี่ยนไหมจูเมริสิครับเปลี่ยนแล้วชาวอเมริกันจะสีดำหรือเปลี่ยนไหมอ๋อว่าสิตุสไลก็มีอันเป็นสิ่งที่ยากลงมือรบันเนี่ยมาด้วยเนี่ยก็มีอันเป็นสิ่งที่ลงมือทอดันเนี่ยมาด้วยเนี่ยการงานยิ่งจะเล็กขันดีเนี่ยการสุราชีเดการยิ่งจะสุราชีเดเล็กขันดีเนี่ย ไอ้ดีใจไรน่าเชื่อตรงไหมสิถ้าธรรมะประเทศไปเข้ากันละแต่กูเบื่อเลยธรรมะตุสัยโนตุขามาเวดีธรรมะกูเชื่อตรงลูกศิษย์ฉันน่ะตุขายาวอะไรตัวโลกาลูเรียกเชื่อดีละอาธรรมะกูเชื่อตรงยินโลกาฉันน่ะเรื่องเชื่อในใจฮะเชื่อยังไงอะไรลูกเชื่อดีเข้ากันละแต่ยามุลูดูเล่ก้อนเนี่ยเชื่อลูกเล่าถ้าเวลี คนนั้นเป็นเลี้ยงตัวเป็นมีดีนั้นเลี้ยงตัวเป็นมีพอทุกข์ยามผู้รีจิเวตานี่ก็งงเข้ากันละคนนั้นเป็นตัดตัวเป็นมีดีนั้นเป็นตัดตัวเป็นมีแต่ทุกข์ยามไม่เคยใช้รีจิเวก็งงแต่ละยามมันรู้ฉันมาบุตรเองก็ธรรมะก็เช่นตรงธรรมะก็เช่นตรงลูกศิษย์คู่เลยฉันมาเร็ปวงจริงอ๋อฉันมาเร็ในอุณหภูมิฉันมาละแต่ยามมันมีสภาพอย่างที่อิปเชโกผิวไหลด่า พาเลวยินฉันนำเลยสุดเลยเพราะว่าอเยมาที่อาเชกันตัวเองเป็นได้ดูคุณตาลากามาประทัดเตียลุสุดเลยที่ธรรมะกูเช่นตัวเองฉันนาเร่ดูที่ลูกไม่ละแกดีเลยเส้นยันอาชีพอะไรไม่สุดทานาดีธรรมะตีลาดีธรรมะภาวนาดีธรรมะทานาเก้าวูบอยู่เองทานากูดูตีลาสาวดีดูเช่นตีลากูดูแต่ไม่ท้าเช่นเสียงวิปัสสนาเช่นเสียงกูเช่นไม่สุดเลยเช่นภาวนากูดู เอริกุตลาดมาดิเช่นตัวเองอย่างมันฉันได้กูน่าสุดฉันได้ฉันได้จริงเจ้าเมย์ได้กูพี่ละกูบอกว่าอเยมากูเช่าหนี้ได้ดีแล้วก็ล่ะกูว่ากูสั่งเสียไหมเนาะก็นอกจากเมื่อคนที่คุยกับเมย์ดิที่เมื่อคนนี้อยู่ยศวิญญาณแต่กูสิ่งที่กูสิ่งพี่ตัวเราดูแลเจนนักกว่าพี่เสมอเลยพามีเรื่องสิเกิดดูตาดูเด็ดอ่ะ ตาทุ่ดระตานะอยากได้เรื่องมาเขาสมอยากได้ปลาเลยแกที่พี่เลี้ยงเส้นอาชีพเลยแล้วก็ลูเรียกดีไม่เมื่อเลยสิว่าตาใจเดือดหรือว่าตาลมมันเบี้ยวไปอยู่ละแต่ยังว่าประมาณสักการะสุดเลยเนาะอดีตเดียดอดาวเวทเอากันละเดียดใจเดือดหรือว่าเทียบีเราเบี้ยวละเขาเนี่ยลูกอยากได้ชีวิตเราที่เราเทียนยา แล้วก็ลูเรียอยากได้สิ่งเดียวคือใจเดียวอยากได้สิ่งนู้นที่นี่มีอยู่เพียวจะรับไปมีอยู่เพียวเอริกาวเนี่ยสุดเลยอยากได้เลยฮะกันตันเนี่ยจีบก่อนแกว่าตาใจเดียวลูเรียนี่ได้เวลาที่เช็ดช่วยลูกเจนตุสานเลยมันละมันสานเอาละก็กูเวสันอาชีพกาวเนี่ยสุดเลยอยากได้เนี่ยได้ช่วยไหมได้ช่วยไหมที่บอกว่ามันสานเอาละ เออเมื่อสอบยาเอพีก็โลกาลูเรียบัพเชนัยเนี่ยเอพีมิวมาตีดังเนี่ยเอพีมิวเอพีทาร์เลยมันเล่นลงว่ามันเนี่ยเอพีมิวเมื่อสอบยาก็ติสันตาดูดระรัตนาโลกามาข้าวซุงเอียดาติสาเลยมันเอาเบียวเรติสาสักครับแล้วที่เราข้าวเนี่ยเอียดาเบียวเราลงนู้นสิ
老家路里哈，满那些家伙表里路线，外面的边上，西北外面是么啦？我记得上那表演，也看到我讲阿面来。大家么路走路讲的，也那，别他妈一么多话，外大山一段么，秋里山嘞一段么，千里来家乡山来，我这边也那里啊，等一下看到那几位。 มันเนี่ยสก้าฮะเจนเดียเปลี่ยวเลยยาดามันเปลี่ยวผู้เขากันเจนเดียเปลี่ยวเลยยาดามันเปลี่ยวผู้ยาลาเรจูอาเลยเอเมดันจีมาเลยลูดาวมันสูทาวิพยาลองลิงงงพิเศษอันนี้วิโรมีริลองลาเรขาจาโรมันนาวตูเปลี่ยวเลยเดตันดีเปคฮะอัปเดนนาตูมาดาวโนปาวิมันยันไฮเนบูเดตันดีปาดาอาเวซนา เชื่อเราด้วยสิเลยแล้วไม่ชอบไหนเนี่ยบูเลยมาดับบิดาสันนิคันดาอเมริกาเลยทวีปยุโรปนี้อ๋อตุเปียร์เนี่ยสกัดตรงงงสลงมันเลยเอริมันเนี่ยสกัดจะอ่อนโตมีจิตดูชอบด้วยภาษาอิสราเอลลงว่ามีอะไรตุสิยอมละไหนแต่มันเนี่ยสกัดยังยากที่สุดเอากันเลยเฮียอันนี้เรียกว่าการเงินไหนเนี่ยตัวโลกาลูเรียมันเนี่ยสกัดยากที่คำพิจารณาแล้วสมมติพิจารณา เดี๋ยวไหนลูกมันเอาพี่ว่าเองเลี้ยงอาเมชอบูเด็ดอาจารย์บอกมูดามาบ้านเลี้ยงอาเมชอบนะพี่ว่าเนาะมันเอาพี่ว่าเองสกัดเดี๋ยวเมชอบูเดี๋ยววิโรสิมาเบียลูเดนเดลีโรตัวอะเลี้ยงเกาคลีเทลัยเช่นนะมูดามาบ้านเลี้ยงอาเมชอบสบิโรเลี้ยงอาช่องเลี้ยงนาลีโรเทจินดีเด็ดบอกเอ้าที่อ่ะมันเนี่ยสกัดก็วิกวันนี้จ้าเลยโอ้ยเมื่อสบิยาก็ แล้วก็มาอยากได้สิ่งอะไรก็ส่งอยากได้อยากได้เรื่องมาก็ส่งอยากได้สุดาวันนี้ที่สาวพี่เราบ้าเด็กมันพี่เราฮะอยากได้สิ่งอะไรเพราะมาเลยอีมันตัวอู้เด็กมันพี่เราดีด้วยจังอีมันตัวแต่ไม่เล่นได้ปกติอะหรอกมันพี่เราจะมาโอ้โหเนาะโอ้เพราะว่าอีมาจ้าพี่ทุเรศอะก็ส่งน้อยอยากได้กูสาวลูกอันนี้เด็ก บางการเนี่ยสกาวบางการเนี่ยสกาวพี่เอาไปแล้วที่สาสมัยส่วนคุณลุงจันทร์เราลุยยาวเลยสันจีบอสันจีบอมาหัวถ้าเราไม่ไปเนี่ยเรื่องงานช่องเราต้องมาเทนเนาะเรื่องงานช่องเราไม่เทนสวัสดีพี่อาชีพว่ามาเปลี่ยนเรื่องอะไรสูรุยาเลยจะโน้ตีนี่จะเนี่ยพี่อาชีพว่ามาอารมณ์เปลี่ยนมาเลยไปเท่ามาเลยพี่อาชีพมาคบเอา อีมันนั่นสิเขาสวัสดิ์ว่าจะเอาส่วนใช่ไหมแต่คู่โลจนาอุปโยเขาก็เลยส่วนอันตัดที่พี่ลาเรนี่มาเอาเมียละมาไปแต่คู่บ่าวด่าเล่าด่าเลยเว้บ่าวด่าเล่าด่ากูตัวที่สาสโลยาที่สาสุระมันเอาอุปโยละมันเอาอุปโยละเอ๊ะแต่จะบอกลูกที่สาสุระสกัดคู่หา เอ็มเดมาอยากได้สิ่งเดียวอยากได้คู่เพื่อเด็กลูกจะสอบยาที่มาพี่แล้วถ้าคุณไม่กงถ้าคุณว่าบาร์เราดูว่าเสร็จไม่ได้เสียไปยังได้แล้วก็ลูเรียผมว่าแต่สิ่งอื่นนี้มีอยู่ในแต่สิ่งนี้จะได้ผ่านได้แต่สิ่งกางส่งเพียงไม่ได้ผ่านได้แต่สิ่งยังไม่ได้ลูเรียเราไม่รู้ว่า แต่พี่ถ้าจะมาบอกทำไมสาวีแต่เช่นเรื่องลูกชีเลยเราแก่ยิ่งมีเนี่ยแต่เช่นยาราชีเลยคนนั้นเราไม่รู้ส่วนเนี่ยแต่เช่นยาราชีเลยเอเรื่องเดิมวิแต่เช่นบุลงานเนี่ยมีอะไรมาบ้านเนี่ยแต่เช่นอาการส่งนู้นส่วนยศสาวีก็พี่เลยปัญญาสิวิจิวิจามาหุ่นติดอ่ะแต่เช่นบุแต่มวยนี่เดทมาปัญญาเนี่ยแต่เช่นอาการส่งไม่ ดีปัญญาเนี่ยแต่ชนะกองทุนนู้นสูงแล้วก็มาอกองสูจังจูมาไม่ดีเลยปกุบหัวเดียวเย่แต่เส้นในมือผ่านจำบุ๋มสีบ่าวเลยเอากันละไอ้ยาอกองเนี่ยสูจังเนี่ยจูเข้าชาติปีเดียวชูดีปัญญาเนี่ยแต่ชนะปกุบออกมาจะเข้ากองเมียสูงแต่เส้นสูรุ่งแล้ว รู้ว่ายาละลูกพี่ละลูกชิ้นปัญญาสีบาสีปัญญาสุรา
then had adapting yari with Yora Mahofu no. A chowne to gowne so quacha dita de a dinyang with Yora. Eddie a dinyan is Yabu yaswa pinya de yan. Tare pinya boma tassen bido, since I had a dinyan yuha, Madame Yeti. Did a simian la lucian a chi. That's all the other good of Yaga hot harily. Then Karate Yari, the Bawago, Madi Benet, Anidia, Atesiara Hard, then Karate Yari, the Bawago, Tide, Adinian, Danida, Atesiara, Pukani, Pohaga Macamu, Anidia, Atesini, Bimelu, Adinian, Kimbe, Vido, Tesimesu, Anidia, the Adinian, Atesia, Danida, Lop. ตําบ่ไม่ရှိဘူးလို့ဒီလိုဟောတာအဲ့ဒါကြောင့်မို့လို့အတိပညာဆိုတဲ့နေရာမှာလောကီပညာပဲဖြစ်စေလောကုတ္တရာပညာပဲဖြစ်စေအကြောင်းကျိုးအကောင်းဆုံးအတိပြီးတော့လူ့ဘဝရဲ့ကိုယ်ဘဝလမ်းကြောင်းကိုရှောက်လမ်းဖို့ရကိုယ့်ကိုယ်ကိုဆုံးဖြတ်နိုင်စွမ်းရှိတဲ့အတိညာအနည်းဆုံးရှိဖို့လိုအပ်တယ်ဒီတဲ့အစင်းမြင့်လာလို့ရှင်ဝိပဿနာပညာတို့မဲ့ပညာတို့ဒါတွေရှိရမှာပေါ့ဟုတ်ကဲ့ အဲ့ဒီအစင်းမြင့်တဲ့ဓမ္မပညာတွေထည့်အောင်ရှိရအဲ့တော့လောကမှာပညာမဲ့လို့ရဲ့အသက်ရှင်မှုဒီလောကတန်ဖိုးမရှိတဲ့ပညာရှိရှိနဲ့အသက်ရှင်ရတာဒါတန်ဖိုးရှိတယ်။ဩပညာရှိပြီဆိုလို့ရှင်ဘဝအရေးလဲစိတ်မအေးရပဲဘူးလား။အေးရပါတယ်။ဟောကြည့်။အာလောကကြီးရဲ့မေးတဲ့မေးခွန်းတွေကိုမြတ်စွာဘုရားဖြေလိုက်တယ်ဒီလို။ကဲကောင်းပြီလောကကြီးမှာလူတွေအတွက်အမတန်အသုံးဝင်တဲ့မေးခွန်းနဲ့ဖြေတယ်
lan la bi sure kama. Kegeri pshacho aram shiula. Shi. Kegeri pshacho ame su. Mane pshacho amle. Pashibu lule. Eri megon le utam mila. Subalo. Kutuame lama. ตองจ้าเยรีตะเต็นเต็นซีนี่เดไอ้ตองจ้าเยรีกูอ้อกะโลขอเลยเวอ้อกะอีเอมะตัมมะเพ็ญทันเนอะหงเนซีนี่ดาไอ้ห่ากูผัดคูโบซะอะเมตัมมะคะเยเนไอ้หลุลโลกะมาซีเดอะแค่แค่รีกูผัดจ่อโบด้วยบาโลเลซะยิงยัสสะพะยากะบาเนผัดยะมะรงลุไอ้อะแค่แค่กูจ่อลวาโบบาโลรงซะยิงยัสสะพะยากะยงจีเจ็ดลุเดเดฮอตัดตาดีเนี่ยมาตะคาทา เนาะยงจีเจ็ดไม่ใช่รู้ဆိုလို့ရှင်ဘဝမှာအခက်ခဲပေါင်းမြောင်များစွာကိုသူဖြတ်ကျော်နိုင်မှာမလားကျော်နိုင်မှုဘဝရဲ့အခက်ခဲတွေဩဃတွေကိုပြောမယ်ဆိုရင်ဘဝရဲ့အခက်ခဲတွေကိုပြောပြမယ်ဆိုလို့ရှင်ကြည့်ဘလောက်ခက်ခဲလဲဆိုရင်ကာမဂုဏ်အာယုန်ထဲမှာစိတ်ဝင်စားနေတဲ့လောဘဆိုတာအင်မတန်ကြီးမားတဲ့အရှိန်အဟုန်နဲ့မိမိတဏ္ဍာမဖြစ်တာဒါကိုစွန့်ပယ်တယ်ဆိုတာဖြတ်ကျော်တာပဲသ
young dua bu sa te ke ne ta le oga ta khu be e kama ayo ni go ro son pe nai mi san ni ya lo tamatha chin sin ni aung myin lo tamatha chin sin ni ne pyo pi lo ni de a ri tamatha chin sin ni ne ya tha de bwa ta khu go jor lwa bu ya ja ron le be a khe khe ta khu phit pya mi a ra ja ro ba ne phya ma lo so ti to tatta ne be phya yong chi che shi bu lo de ယုံကြည်ချက်မရှိတဲ့ပုဂ္ဂိုလ်ကိုယ့်ကိုယ်ကိုယုံကြည်ချက်မရှိဘူးကိမ့်မဲ့နေတယ်ဆိုတဲ့ပုဂ္ဂိုလ်တယောက်ဟာအခက်ခဲတွေကိုကြော်လွှားဖို့မဖြစ်နိုင်ဘူးတဲ့တရားကျင့်တဲ့ပဲနေရာမှာပဲဖြစ်စေလောကအရေးမှာပဲဖြစ်စေဟုတ်လားအခက်ခဲတွေကိုကြော်လွှားဖို့ဆိုတာနံပါတ်1ကဘာအရေးကြီးတာလဲတော့ယုံကြည်ချက်တဲ့ဟုတ်ကဲ့ယုံကြည်ချက်နဲ့ကြော်ဖြတ်ရမယ်တဲ့အခက်ခဲတွေ အာလဝကမေးတာဘဝမှာအခက်ခဲတွေနဲ့ကြုံလာရင်ဘာနဲ့ကြော်ဖြတ်ယုံကြည်ချက်နဲ့ကြော်ဖြတ်ယုံကြည်ချက်ရှိလာပြီဆိုတဲ့ပုဂ္ဂိုလ်တယောက်ဟာအခက်ခဲတွေကိုကြော်လွှားနိုင်တယ်နောက်တစ်ခုကသိကျေပြောတဲ့သိဝေးလံတဲ့အရာတစ်ခုဖြတ်ကူးမယ်စွာစို့မြစ်ပင်လေကြီးကိုဖြတ်ကူးမယ်ပင်လေပြင်းကြီးကိုဖြတ်ကူးတော့မယ်လူလောကမှာဘဝခရီးကြီးကိုရှောက်ကြမယ် ดาเปนเลยจี้กู้เนี่ยราเนี่ยอยู่ๆเว้ยเอ็มตันมาเจ่เปียวได้บวายี้ตะคู่ผัดกู้เนี่ยบาเนี่ยผัดกู้มะเลย
ยศพยากรอัปปมาทีนะอนวังกรรมกุอายุนิบมาสิลุมาทาเวเนกุตุกรรมุบมาอเมรันตติยานิเดอัปปมาทาสุเรตตีเนพยากรุยามิเดทาจาจิลิเอลุมกุนัยมุสโลเชนจิลุริฮาเปล่าเจียบโยรันรุสมยศิกามียาเดอยาริฮาอเมียอิเจียบโยร นาก็จ่ายอะไรอันนั้นนี่ฮะเลยอันนั้นอันนี้เจ็บเยอะเลยถ้าอยู่ชักกู้อย่าตลอดแค่ชักกู้เรื่อยสุดาถ้าอยู่จอดรอดว่าบุยอ่ะไม่ได้มาแค่เด็กเอากันละยศีเนี่ยมีบีรอบเจ้าเชื่อมุ่ยอยู่ชักเจ้าบุแค่เด็กนาก็ตั้งใจบีรอตายอะไรตั้งในบ่มาเจ้ามิวนี่ได้กูชักเจ้าบุอย่าแค่เด็กเลยยังก็ยังละขันนี่ได้รู้นักของอ่ะไม่ใจเนี่ยนั่นบ่มาเจ้าเชื่อนี่ได้รู้ขณะกูอันนี้บีรอบที่ด้วยบีรอบ อายาริบอมมาเจ้าเชื่อมุริสุระทารีอุพชัจโจโวสุระอันนั้นเดียอายุงาวะกรรมกุลเดียรีอุพชัจโจตัวบุไม่ได้มาแค่เนี่ยเจ็บเยอะนี่เลยเอร่าริอุพชัจโจเจนโลชินตัดดีจีสวาทาวิพชัจโจอเมฮะตัดดีอุดีสาวเดสุระจีดีตัดดีพันเดียปัวเรียขามาดูเดียเปล่าตัดดีไม่ได้ตั้งเลสุระตัดดีพันเดียปัวบีโรจีเรียขามาคนนักของอ่ะมีเรื่องลีลีทวันนี่ได้กูไป เส้นทางเราทรัดได้ทรัดได้ตีบุสุดเลยดีเสียละไม่ใช่บุเนาะไม่ตัวอะไรที่แบบนี้กูพาลงนี่เลยสุดไม่ดูเรื่องเราโก้กูจะดีเสียเลยเช่นนี้ถ้าเราดูเรื่องลงนี่ด้านเนี่ยด้วยนี่ด้านเนี่ยจะช้าสิอุมาเวลูกเราทายนี่เลยไปเอานี่ลงเสกจะช้ายาวลูกเราเอ็นนี่เลยเสกจะช้ายาว เอร่าฮะไม่ดีเลยลูกคนเนาะแต่ว่าลูกเรียเอร่าก็ไม่ดีเลยลูกมันเต็มอาทิตย์นี้เลยลูกว่าเต็มก็ท้ายนี้นะส่วนท้ายนี้เลยลูกดีอยู่เลยไอ้นี่เองเลยไอ้นี่เลยลูกดีอยู่ตอนนี้เองเลยตอนนี้เลยลูกดีอยู่พอลูกเราใส่กันเนี่ยยาวเลยเนี่ยนะพอเนี่ยอุมาดูร้องโซโลจีเอ็งอ่ะเด็กอาเพื่อนบีเคยบีรอตอนเช้าตอนนี้ร้านเนี่ยมันดูละก็ขนาดกูเรียกว่าใส่ไม่ใช่อยู่จะใช้ยาวเนี่ย เอ็ดจะมาลุดีเอ็มดันเจ็บเยอะเลยเพราะว่าขยี้จิ๋วชักกูเรนี่ยังกูพาลงนี่เลยสุดเลยพ่อมาท่านไหนเนี่ยตัดที่ฮะเอ็มดันมาอี๋บาร์เลยลูกสบีเนี่ยสบายดาวพี่แกน่าจะคือว่าเสียเจ้าข้าเรื่องจอดรับบุตรพาเยี่ยจิ๋วพาเนี่ยเสียเจ้าข้าเรื่องจอดพี่มาเลยคนนั้นว่าแค่เขาจอดพี่เด้เจ็บเยอะเลยอยากจิ๋วชักกูเลยอะคู่เด็กขาดทุกข์ข้าวพาเนี่ยเฟชั่นไหนน้องสวยวิริยาเลยยาสบาย ชูบันอัตโมบุเชนนั่นเลยเสียดูข้าวเพชรชาบีนั่นเลยแต่เสียบุรีกูเสียบุตันเดียวจอร์นวัจินดูสิจูซาจายามาบ่ท้าเบียวละบ่โอเคละมาจูซาเป็นเนี่ยเสียบุตันเดียวยี่อันนี้มันล้มยาวไหนบุได้จากมันล้มยาวพ่อยาด้วยวิริยะเนี่ยจูซาอัตโมใจยามเองแต่เพียงหลอกกันลุรีเอสัยฮะ ชูเส้นดองบ้านเราอ่ะมันรู้สึกยศพยากรปัญญาปริโตสติปัญญาเพียงแบบสิจรุยามเองลุรีเอสัยแกปัญญาเนี่ยสิจรุเลยสิกุศลเทมันชีเลยนั่นเนี่ยมันต้องเลี้ยงลมยศิลินั่นลมพื้นละเรื่องเชิงอันนี้สาบีรักกุศลกูเช็คเงินลูกปาริดุยนี่เลยกุศลเทมันลบาสินีละดอดาสินีละโมหาสินีละสิ่งนี้ชีริสิละ อายุเนี่ยด้วยเองสิฮะเนี่ยเจริญเนี่ยชีนี่ตลาดสระกว่ากูเช็คเงินแล้วแล้วเดี๋ยวข้าจะรอเนี่ยไม่ใช่ยันตีบ้างนะไม่ตีกูเลยสิ่งเนี่ยเจริญจีน้องกูว่าเดี๋ยวอ้วนมาเราปีเดียวสิไม่ตีกูละตีเลยสิมาเลยเว้ยอะไรเนี่ยเป็นอะไรตีอ่ะไม่ตีเองที่เนี่ยเป็นผู้เผชิญอะไรมาไม่เข้ากูเอร่าจะว่าเราสิ่งเนี่ยเจริญตีบุยอะไรเป็นยาลูอะไรเป็นยาเนี่ยด่าเล่นสิ่งเนี่ยเจริญเผชิญอะไรมาเลย แต่จะมุติอังชูเสียไหมดูดิลูกพี่ว่าก็สิ่งที่พิเศษบุยาสังกัดพี่ว่าเนี่ยรวยแล้วบ่สิ่งพิเศษอังท่าพิเศษอังท่าก็เบี้ยก็พิเศษนั่นรู้เบี้ยเมร่ารู้ว่ามันดีเป็นรูปพิเศษอังท่ามันดีไหนมั้งเข้ากันละพิเศษนั่นรู้เมร่าเทนี่เดเมร่าอุพิเศษเทนี่ดูสิเป็นรูปพิเศษอังรู้รู้ยังเนาะเอ๊ะแต่จะมุติยศวิญญาณดีไม่ก็เนี่ยดีลูกพี่ไรด่า
ไอ้เรื่องเชื่อเลยเด้อเราถ้าเมื่อคนนี้สักปีละเท่าไหร่อาลาวกาจีอ่ะเมื่อคนนี้จะคู่บีจะคู่จะคู่บีจะคู่ไม่ได้เราจะคู่ปีนี้เนี่ยผิวเส้นอ่อนลงอะไรสิโรดังนั้นที่เราใช้แค่คู่ผิวเส้นสีแต่เด็กปีนี้ไม่รู้ฮะรู้ลูกบียาวอยู่มาเลยฮะแต่เมื่อคนจะคู่ปีนี้กูไปรู้ลูกบีอยู่มาเลยยศวิชาการปีนี้ยาเรนนี่กูเปลี่ยนเลยตัวตูตาเลเวดีปีนี้เนี่ยน้าเลจินเนสิน้าท้องเนสิน้าท้องเนสิซันดาชินปีนี้ยาวอะไรโอ้จีรีเดียวเวลาเดียวนานเลยสุปีนี้ไม่ยาวละแต่น้าจินเนสิเอเยนยามุลูน้าจินเนสิจาวดีปีนี้ยาละเดียวนานนี่เรื่องเชิงเลเวชูซาบีโรมามาตาตานามเอสุเรสิชิเรลูกามามีบุละเออถ้าคุณพูดอะไรสักอย่างก็ปัญญาอยากชนะสิ่งแต่ชนะสิ่งก็ที่ก้าแต่ชนะสิ่งสิ่งแต่บีเชื่อว่าเสียรอยรัวพูดเลยไม่สามารถชนะได้เลยแต่ชนะได้แต่ชนะบีกว่าไม่พูดอาบีเลือดร้อนสิแต่ชนะสิ่งฮะแต่ไม่อู้เว้ยสามารถพูดได้แต่ชนะสิ่งฮะที่ก้าจ้าแต่จะว่าลูกปัญญาอยากพูดได้ปัญญาอยากเช่นเนี่ยตินเนี่ยสิฮะที่กามจะเอาละจ้าเลยตินเนี่ยสิชีเรปกูว่ามาปัญญาอย่างอันเต็นนาแต่จะว่ายศว่าตัวตุตาเลวดีปัญญาปัญญาส่วนแรกคนอะไรเส้นเดิมไหมเราคือปัญญาสิเราบุตรปัญญาสิที่เช่นเนี่ยปัญญาตะคุเรตะคุเนี่ยละเลยวิปัสสนาปัญญาสระเปรูฮารุแบบปัญญาสระเปรูฮารุตัดเช่นละเลยตัดเช่นโลจูซาเรตินเนี่ยยามยาสอบยาปัญญายาเจนจังโอชิถ้าไม่ยาล็อกอีลูรีบัวมาเฮ้ยสิ่งต้องวิปิสิโอสันไม่เชื่อเลยไม่ผิดพูดเลยเพราะว่าเย่มาเฮ้ยสิ่งสาบูดวิปิสิโอสันสีบูดลูดีเลยคนอาบิโอเรวิปิสิโอสันตัดดาสุเรวิปิสิโอสันใครมาจังโอชิยังมีรับเจอเลยเฮ้ยสิ่งสาบูดไปสั่งยอมลูอาบูละลูอาเดย์เอริลูลองกี่ท่านนารียาบูดะจารุพัลวามารุสุยาสวาบยาอุทธาตาวินเดติท่านนั่นเองลองนาวิยาสีชูซาบาเอากันปฏิรูปการีดูราวาอุทธาตาวินเดติท่านนั่นพิสิโยซายาจินยาแรงเนี่ยนิลังโอจันโตเนชูซาเนลองนาวิยาสีอเมรเราเล่าวิทยาศาสตร์วิโรจน์เด็ดๆจ้าจ้าชูซาอัทโอลชูอัทอัทโอลโลเชนโลกามาสีเดสีบ่าวสารีโตเดลานายเนถ้าเราเข้าด่าไปมาเนาะยศวิทยาพิโรเทมาปฏิรูปการีสระปาดีเดเอร่าพาวุยินยุนารุสินพิสิโอซาจีบวาจินยาเจนตระกัชูซาสระท่าดีกาตะคุเอริชูซาสระเทมาบาริปารุนุสุตุดันตะคุมายศวิทยานิปัญญาอ๋อจันจิมุลงงานจันจิมุปายามะสวยกองมุปายามะนิปัญญาปายามะอ๋อต้องกูชูซาได้เลยยาจะมายามะนี่ตามมันชูซาพี่รู้นิปัญญามาปายเอาเมียมาบุล่ะเออลงงานมาจันจิยอเอาเมียมาบุล่ะมาเอาเมียมุเอร่าจะมุลชูซาสวยเทมาลงงานจันจิมุเย่สวยกองมุเย่นิปัญญาคุกเข่าลูกพี่เอาลูกเช่นถ้าเอาลูกเทคโนโลยีสวาเอจีเรียลูกพี่เอาเนาะพี่อาลงเอเรนในป้อมในท้องกายอะไรได้พี่เอาแก่บิดาสิวายเป็นยานในบัดเด็ดชูซาอัทโอลูกเช่นพิเศษสายานายเนี่ยฮะท่านเด็กคุกแล้วเด็กคุกตัวเสมอเลยแล้วก็ว่าพิเศษสารสิวายที่ชูจารอจ้าสาวเมรีคงเดินไม่ชี้จาวุบลูกสาวเป็นสันสิโอเนี่ยมึงก้าวคงเดินอะไรไม่รู้จะมึงละแม่เลยดูจาระมาดูอะไรน้าแม่เลี้ยทวดเช่นนี้ละโอ้น้าแม่เลี้ยยาเช่นเนี้ยดูได้ดูได้มาเอากันละภาษาเลสีลายน้าแม่เลี้ยยาเช่นละแต่พี่น้าแม่ยาเช่นลูกเช่นบาลูว่ามารุมยาเด็กกูบอกว่าไอ้ยี่มันน้าแม่กะลีน้าแม่กองลีทวดเช่นบาลูว่ามารุมสุดแล้วสอบยาพี่ละที่เสนาเกิดเป็นบาปอดีเด็กมันมันกันมุลูเร่เด็กมันกันน้าแม่ยาวาเด็กเอากันละพาลูกลูกมันเดียวผมมายัดดีบีลูกคนนู้นเลยยัดได้มาเลยจีเลยฮะดีลูกว่าลูกมั่งสองตุ้มเลี้ยซาจ้าวละ
ดีซาเร่ดีลูกมันกันเนี่ยไปรู้ว่าหมูรามาลูกบูมันกันเนี่ยตบารีสีเร่สุดหอคงจะเรียนทวัลลาราเวลีที่จะเทมาเนี่ยต้องที่คงจะเรียนทวัลลาราเอากันเอร่าจะมาลุ้นที่สีน่าเกิดเป็นบาปดีมันกันลุ้นสิที่ดูเดียวที่สาสีเร่กระที่ดีเร่มันกันเนี่ยส่วนที่บอกว่าจะโซลาราเว มันกันรู้สิถูกป่ะเช่นชาโจโซลาเกาหลีพี่อาร์เช่นชาโจโซลาเรนลูบัวมาดูเรียพิซิเลียเจเน่เช่นบอโจจามูเรนลูเจเน่เช่นบอโจจามีเรื่องค่ะเดี๋ยวช่วงป้องเต็มไม่สวยเลยอ่ะมันยากจังหูละเอ้ป้องเต็มไม่สวยยากจังนะมาดูเรียมาพิจารณาเลยแต่ยังเอาที่จีสาวสุราจังลบดีเลยเข้ากันแต่ยังเอาที่จีสาวสุราโกรองนี่ไล่สาวใครนำหัวกู แต่ว่าจะจีสาวสุราโกรองนี่ไล่สาวใครนำหัวกู้แต่ว่ามาไม่สวยดีเสียไม่รู้เปล่าเนาะเออเดี๋ยวว่าจะจีสาวสุราโกรองนี่ไล่สาวใครนำหัวกู้แต่ว่ามาไม่สวยดีเสียไม่รู้เปล่าเนาะเออเดี๋ยวว่าจะจีสาวสุราโกรองนี่ไล่สาวใครนำหัวกู้แต่ว่ามาไม่สวยดีเสียไม่รู้เปล่าเนาะเออเดี๋ยวว่าจะจีสาวสุราโกรองนี่ไล่สาวใครนำหัวกู้แต่ว่ามาไม่สวยดีเสียไม่รู้เปล่าเนาะเออเดี๋ยวว่าจะจีสาวสุราโกรองนี่ไล่สาวใครนำหัวกู้แต่ว่ามาไม่สวย
ก็เป็นในการในโลกเองก็ว่าไม่สวยดีบ่เลยแต่ที่ที่เป็นก็พูดว่าอินเดียรู้ที่หัวรู้เนื้อมาพูดว่าบอกว่าที่มันเนื้อมาสุดโลกเองพูดว่าในการงานนั้นสวยแล้วนั่นแหละวิ่งไม่สวยเพื่อไม่สวยเท่าเพื่อไปหัวเลี้ยงดาวน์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 ได้ตัวว่าด้วยนะแล้วก็ว่าเป็นโลกเองไม่สวยตาบอดอะไรมา โอ้ยสอบยาอินเดียรู้ที่หัวรู้จีบีจ้าฮอบุญยาเลยลูกเป็นไหนลูกเองไม่สวยลองบ่เขาชี้ตรงอ่ะพม่าจีก็ที่หัวกูมีอะไรลูกเกะที่หัวในงานกูมีอะไรทับบังเกะพม่าเบียเอรีตรงอ่ะสิมีมามีมาพม่าพม่าสิตัวบุรุมาลูกคอร์พุรุมาสิไม่ดีเลยลูกไม่ชีพม่าสิไม่ดีเลยลูกไม่ชีพ อ่ะคุณเอาไปยาวได้ขนาดนี้ยามาเจอกันได้บีโร่อะไรเนี่ยเสด็จเปียตัวเสด็จเปียตัวเสด็จเปียตัวบีโร่ประตูเรียกลาบีโร่เสด็จเรียนยาลาลงสู่ไทยเนี่ยลาเสด็จยาบีโร่ไทยเนี่ยลู่เรด้านเนี่ยสู่อ่ะไทยเนี่ยดีเลยประมาณสู่ได้ไม่ดีหรอกแต่ถ้าไม่ได้ในขนาดนี้สุดถ้าเปียร์เนาะปีนั้นการให้ลูกศิษย์ไม่สวยยาเลยโอ้ยสอบยาที่ลูกคอ แกก้าวอีกอย่างเลยน้องจ๋าเราเราสมัยก่อนเลยอะบ้าไม่รู้สิน้องบอกว่าอี๋ที่บอกว่าเราทะเลาะส่วนเราเล่าไปไม่สวยเลยเล่าไปจอดอะไรเลยยาไปพิสูจน์อะไรเลยช่างงานเลยไปปัญญาเลยยาไปส่วนเราเล่าได้หรือล่ะเราเล่าตัวไปใช่ไหมน้องบอกว่าอี๋สิเอโบจะพาลูกดีรู้น้องบอกว่าอี๋สิเอโบจะพาลูกดีรู้สรุปยังสอบยาวดูไม่ได้ใช่ไหม นับว่ามาสิเอวด้วยพาริลูรู้เบียดยาดีเบียยาวที่จันทร์ต้องมานับว่าเยสิเอมเลยส่วนยศสัญญาที่สันดามอดีดีสากอสุบิโรแต่ยาลีเมือหัวเลยที่สาสุเรอแมนยาชิบุลูเรดแต่นับว่าด้วยแต่โมสุเรอดีปัญญาชิบุลูเรดีดีสุเรลงลาวิริยาชิบุลูเรสากาลุสุเรคนอาสุนเจปิกามุสุระชิบุลูเร เพราะว่าขยี้ด้วยน้องบอกว่าขยี้ด้วยสิใช่อ่ะเพราะว่าอายีมาสิเอ่ะรู้อะไรเฉดีกันหรอมันก็น่าอุปยมุรุเลยกูบอกกูเจ้าเจ้าเนี่ยอยู่กองสู้ตีเด็ดปัญญารู้เลยชูบ้านอัตมุลงละวิริยารู้เลยสากาลุสุกูเดียวเท่ามาต้องเสวยเนี่ย กูชีเรปิสิโกเนี่ยมีอาวุธต้องเสวยได้สังเจมุสุรันลูเร่เอรีเลมิโอเนี่ยพิสุงโนชินนามัวอเยสเอียบาร์เร่เด้อห้องเนี่ยสอบยาอาลาวกาจิโกเนาะอาลาวเมโกมองสัตว์อพยพสัตว์ตงกูเดี๋ยวเช็คกันดูเรื่องเป็นยังไงเด้อพวกเราเนี่ยสอบอาลาวกาตัวดำมาจารีกูฮอดฮะอาลาวกาจีเป็นมันเนี่ยมาตัวเมื่อเรื่องเมโกนี่ ที่เมื่อก่อนเนี่ยที่เมื่อก่อนเนี่ยที่อพยพเลยฮะก็ต้องมาเมื่อสอบยาพิเกเรอพยพเนี่ยขอรมาเมื่อสอบยาพิเกเรอพยพกันแล้ววันถัดดูบ้าไป
ကသဘာမြတ်စွာဘုရားဖြေခဲ့တဲ့အဖြေတိုင်းမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကထပ်ဆင်ဖြေတယ်ဒီတော့ကြီးဟာဘုရားလက်ထက်ကမေခွန်းတွေကိုဖြေထားတဲ့တုတ်တံကောရမမြတ်စွာဘုရားလက်ထက်မှာလည်းဖြေထားတဲ့တုတ်တံဆိုတော့ဘုရားနှစ်ဆုဟောထားတာလို့ဒီလိုမှတ်ရတယ်ဒီအဖြေတွေကဘုရားနှစ်ဆုဖြေခဲ့တဲ့အဖြေတွေဘဝအရေးစိတ်အေးဖို့ရတဲ့ဒီအခုပြောခဲ့တဲ့အချက်လက်တွေ မိမိတို့တဏ္ဍာမှာမရှိသေးလို့ရှင်ရှိအောင်ကြိုးစားအထောက်ဖို့မလိုအပ်ဘူးလားဒါတရားနာပြီးရင်အရေးတကြီးလိုက်နိုင်ရမှာဒီချက်တွေကိုမှတ်သားပြီးတော့ဘုရားမြတ်စွာဟောကြတော်မူခဲ့တဲ့အခုအာလောကတုတ်တံကသဗ္ဗမြတ်စွာဘုရားလည်းဟောခဲ့တယ်ကောရမမြတ်စွာဘုရားလည်းဟောတော်မူတယ်အဲ့ဒီဟောတော်မူတဲ့အချက်လက်တွေမိမိတို့ရဲ့တဏ္ဍာမှာမိမိတို့ကိုယ်တိုင်လိုက်နာကျင့်သုံးကြပြီဆိုလို့ရှင် လူတိုင်းလူတိုင်းဟာဘဝရဲ့အရေးဒီဘဝရဲ့အရေးပဲဖြစ်စေနောက်ဘဝရဲ့အရေးပဲဖြစ်စေယခုဘဝနောက်ဘဝလို့ဆိုတဲ့ဘဝအရေးတွေမှာစိတ်အေးနေရပါပြီစိတ်ပူစရာတခုမှမရှိပါဘူးဆိုတာအားလုံးသောတရားချက်ခင်သူတော်ရှင်ပရိသတ်တို့ဒီဘဝအရေးစိတ်အေးရအောင်ဟောဒီတရားများကိုကျင့်